เจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่าน เข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัดพฤหัสบดีตี้ 16 เดือนมีนาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 10 ค่ำ เดือน 6 เหนือแฮม 10 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะญาติโยมต้านตังหลายในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ประจ๋ำวันนี้ ได้มาปะมาปบญาติโยมต้านสาธุชนคนดีตังหลายแล้ว ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เจ๊ามาก็เปิดวิทยุฟัง ได้ยินเสียงสาระธรรมะ พระสงฆ์ครูบาอาจ๋ารย์ก็สลับสับเปลี่ยนกั๋นมา ดำเนินรายก๋าน จัดรายก๋านหื้อญาติโยมได้ยินได้ฟังกั๋น บางท่านก็ลุกมาแล้ว บางท่านก็ก่ำลังจะลุก บางท่านก็นอนอยู่ ก็บ่เป๋นหยัง เอาความสะดวกสบาย นั่งฟังก็ได้ นอนฟังก็ได้ อยู่ในโฮงครัว อยู่ในห้องน้ำ อยู่ในรถ อยู่ตี้บ้านตี้ร้าน อยู่ต๋ามสวนต๋ามต้ง อยู่ตี้ไหนก็ฟังได้ ลุกมายามเจ๊านี่มันตึงดี อากาศก็ดี จิตใจ๋ก็ดี สดชื่นแจ่มใสเบิกบาน มาปะกั๋นแล้วก็บ่ขาดแคล้วเสียเวลา วันนี้ต๋ามตี้ฮับปาก ฮับปากป้อออกแม่ออกตังหลายไว้เมื่อตะวาเมื่อเจ๊า จะเอาเรื่องต๋ำนานแมงสี่หูห้าต๋า ความหมายนี่ได้อู้ได้กล่าวไปแล้ว เมื่อตะวาเมื่อเจ๊า แมงสี่หูห้าต๋าคือ หลักธรรมตางพระพุทธศาสนา แมงสี่หูคือพรหมวิหารธรรมทั้งสี่ เมตต๋า กรุณา มุทิตา อุเบกขา ความหมายก็ได้อธิบายไป เชื่อมโยงกับเรื่องเล่าความกตัญญู ตี้สามเณรตี้พระคุณเจ้า พระรูปนึ่งตี้ไปบวชได้เล่าตะวานี้ ศีลห้า อันนี้คือว่าห้าต๋า ห้าต๋านี่คือศีลห้า ปาอะกามุสุ ปาณาติปาตา เวระมณีกาเม เนี่ย อทินนากาเม มุสาสุรา อันนี้เป๋นคติธรรม ตี้จาวพุทธเฮาควรจะฮักษาแล้วก็ปฏิบัติหื้อได้ แมงสี่หูห้าต๋าความหมายเป๋นอย่างนี้ ถ่าน ถ่านไฟ ถ่านมันเป๋นสีดำ สีดำนั้นหมายถึงอวิชชา คือความบ่ฮู้ ความมืด ได้แก่ตั๋วกิเลส โลภ โกรธ หลง แล้วเอามาเข้าปาก แมงสี่หูห้าต๋ากิ๋นเข้าไป ก็ต้องผ่านกระบวนก๋านขัดเกลา ผ่านกระบวนก๋านพิจารณาโดยพรหมวิหารธรรมสี่ ศีลห้า เฮาตังหลายเมื่อเป๋นมนุษย์ ถ้าปฏิบัติต๋ามหลักนี้ ก็จะเกิดความฮู้ขึ้นมา เปล่งแจ้งขึ้นมา แมงสี่หูห้าต๋า อุจจาระถ่ายออกมาเป๋นคำ ก็เสมือนว่าธรรมะตี้เฮาได้นั้นมันสุดยอด เป๋นของดี เนี่ย ได้อู้หื้อฟังตะวา แล้วญาติโยมตังหลายก็มาฟังเรื่องต๋ำนาน ต๋ำนานคือต๋ำเมิน ต๋ำเมินจ๋นแหลก จ๋นแหลกละเอียดไปเสีย อันนี้เอาต๋ามต๋ำนานของพระธาตุดอยเขาควายแก้วเจียงฮาย โดยหลักความเจื้อก็แมงสี่หูห้าต๋านี่มีลักษณะอ้วน อ้วนแล้วก็ตั๋วต่ำ อันนี้เหมือนอย่างหมี ลักษณะเหมือนหมีนะ มีขนยาวสีดำปกคลุมร่างกาย นอกจากนี้ก็ยังมีหูสองกู้ มีต๋าห้าแก่น โดยต๋าของแมงสี่หูห้าต๋านี่เป๋นสีเขียว กิ๋นถ่านไฟฮ้อนเป๋นอาหาร ฮ้อนถ่านไฟนี่เปิ้นว่า คือกิเลสอะ โทสะขิ โมหะขิ เนี่ย มันเป๋นกิเลสอะ ญาติโยมตังหลายนะ เนี่ย นี่ถ้าว่าเฮาบ่เข้าใจ๋เนาะ ญาติโยมตังหลายก็ไปปู๋จา ไปปู๋จาต๋ามหลักความเจื้อเนี่ย มันก็เลยบางทีก็หลงประเด็นไปเสีย ถ่านไฟแดง ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ นี่ญาติโยมต้านสาธุชน ราคะขิ โทสะขิ โมหะขิ ขิก็คือขอโต้ษนะ แมงสี่หูห้าต๋านี่กิ๋นถ่านไฟ คือโทสะ ราคะ โทสะ โมหะ กิ๋นเข้าไป ขิ ก็ขี้ออกมา อุจจาระออกมา ราคะขิ ไฟคือราคะ โทสะขิ ไฟคือโทสะ เนี่ย โมหะขิ ไฟคือโมหะ นี่ อันนี้ความหมายเป๋นจานี้นะ ศรัทธาญาติโยม แล้วก็กำเดียวเฮาก็ก้อยมาฟังอธิบายความหมายของกิเลสตึงสาม ตี้ว่าถ่านไฟตี้แมงสี่หูห้าต๋ากิ๋นเข้าไปนี่ ถ่ายออกมา อุจจาระออกมาเป๋นทองคำ นะ กำว่าทองคำนี่ก็คือว่า เมื่อถูกก๋ำจัดโดยก๋านปฏิบัติเนาะ อันตี้มันบ่ดี มันผ่านก๋านปฏิบัติขัดเกลาแล้วมันออกมาก็ดี คนเฮาก็เหมือนกั๋นนะ เมื่อได้รับก๋านฝึกฝนอบรม ประพฤติปฏิบัตินะ ก็เปลี่ยนแปลงพฤติกรรม นี่ศรัทธาญาติโยม แมงสี่หูห้าต๋านี่ บ่ได้ปรากฏว่ามีอุปนิสัยดุร้ายนะ มีฮูปปั้นสัตว์ตั๋วนี้ปรากฏในพระธาตุดอยเขาควายแก้ว อำเภอเมืองเจียงฮาย ต๋ามแถมความเจื้อนึ่งก็ อันนี้ต๋ำนานแมงสี่หูห้าต๋า ตี้มีไว้ มีในวัดพระบาทห้วยต้ม ของครูบาเจ้า ไชยวงศาพัฒนา จังหวัดละปูน ลักษณะของแมงสี่หูห้าต๋านี่มีลักษณะคล้ายกับลิง ฮ้องว่าพญาวานรสี่หูห้าต๋า แล้วก็เป๋นสัตว์ตี้เชื่อมโยงกับหลักธรรมตางพระพุทธศาสนา ก็อย่างตี้กล่าวตี้ว่าไป ในจ๋ำนวนสี่หูห้าต๋าก็แสดงเถิงพรหมวิหารธรรมสี่ ศีลห้า เนี่ย นี่ศรัทธาญาติโยมต้านสาธุชน ต๋ำนานเนาะ ต๋ำนานของแมงสี่หูห้าต๋านี่ เป๋นต๋ำนานตี้เล่าขานสืบต่อกั๋นมา ญาติโยมต้องจะไปลืม จะไปลืมหัวใจ๋ หัวใจ๋หลักใหญ่ใจ๋ความนั่นคือพรหมวิหารธรรมสี่ แล้วก็ศีลห้าเน่อ จะไปลืมหัวใจ๋ของหลักตั๋วนี้นะ แล้วเฮาไปเอาต๋ำนานปอกนักเข้านักเข้าก็เลยเกิดความเจื้อขึ้นมาแหละ เนี่ย ต๋ำนานมันปอกนักเข้านักเข้าเลย อันนี้มันก็เลยบ่หัน มันปอกนักล้ำอะ ก็เลยบ่หันหลักธรรมไปเสีย อันนั้นเฮาทลาย นะ เฮาทลายแล้วเฮาจะเข้าเถิง นะ ญาติโยม มันเป๋นเปอะ เป๋นเปอะ เปิกเปอะ เปอะตี้มันขี้เปอะตี้มันปอก มันปอกบัว ปอกดอกบัว ใบบัว ตี้สุดมาดอกบัวมันก็สะอาด จิตใจ๋เฮาเหมือนกั๋น เฮาบ่หื้อขี้เปอะมันมาปอกนักล้ำ อันนี้ก็เหมือนกั๋นเน่อ ฟังแล้วนะ ญาติโยมจะไปเอาขี้เปอะ หื้อเฮากะเทาะออก กะเทาะออกแล้วก็เอาหลักใหญ่ใจ๋ความนั่นคือ พรหมวิหารธรรมสี่ แล้วก็ศีลห้านี่ อันนี้แน่นอนตี้สุด ต๋ำนานตี้เล่าขานกั๋นมา ก็จุดเริ่มต้นก็คือปู๊น เจียงฮายปู๊น ในก๋านสร้างวัดพระธาตุดอยเขาแก้ว เป๋นต๋ำนานของแมงสี่หูห้าต๋าต้นฉบับ ก็เป๋นเรื่องราวของอ้ายตุ๊กตะน่ะ เนี่ย เรื่องอะหยังก็ต๋ามอะ บ่มีจื้อ แต่ว่ายกขึ้นมาก็ บางครั้งบางทีก็ นายตาสีตาสา นางตาสา ตาสีตาสา บางทีก็ยกขึ้นมาว่าอ้ายตุ๊กตะ อันนี้เรื่องราวเป๋นจาใด คือเปิ้นก็เท้าความไว้ว่า เมื่อหลายปันปี๋มาแล้ว อันนี้บ่ได้จารึกเป๋นหลักฐานอะหยังชัดนะ แต่เป๋นต๋ำนาน มีเมืองนึ่งจื้อว่าเมืองพันธุมติ นครพันธุมติ พญาเจ้าเมืองพันธุมติราช ก็ปกครองเมืองอย่างสงบร่มเย็น พระเจ้าพันธุมติราชนี่ก็มีมเหสีถึงเจ็ดพระองค์ ในเมืองนี้ก็มีครอบครัวยากจ๋น มีอยู่ตวยกั๋นสามคนป้อแม่ลูก สามคนนี่ก็ออกขอทานหาเจ๊ากิ๋นค่ำ ลูกคนนี้ก็มีจื้อว่าอ้ายตุ๊กตะ นะ เมื่อเขามีอายุ 4 ขวบ แม่ก็เสีย แม่ก็จากไป แม่ต๋ายละ เนาะ ก๋านออกขอทานของอ้ายตุ๊กตะนั้น ก็มีตึงจาวบ้านตี้ใจ๋ดี ยอมหื้ออาหาร ยอมบริจาคหื้อ จาวบ้านตี้บ่ชอบหน้าก็ไล่ ก็ไล่ตุ๊กตะนี่ ตี้บ่หุมบ่ชอบไล่ก็มี อย่าไปมาขอตี้นี่ ไป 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 นี่ บางคนก็ยินดีเอาหื้อ เมื่ออ้ายตุ๊กตะมีอายุได้ 12 ปี๋ ป้อก็หื้อลูกเนี่ยไปฮับจ้างเลี้ยงงัวเลี้ยงควายของป้อหลวงบ้านในหมู่บ้านนั้น เนี่ย แต่ไปบ่กี่ปี๋ ป้อก็มาล้มป่วยหนัก กึ๊ดว่า เออ ถ้าจะบ่รอดละก้า นะ ก็เลยสั่งเสียหื้ออ้ายตุ๊กตะเนี่ย หื้อเป๋นคนมีศีลมีธรรม หื้อเจื้อฟังกำของคนใหญ่ ทีนี้ป้อก็เสียชีวิตไป เป๋นกำพร้าละทีนี้ อ้ายตุ๊กตะนี่ก็เป๋นกำพร้า แล้วป้อก็สั่งเสียอะหยังเรียบร้อย ก็บอกว่าหื้อเอาศพป้อเนี่ยไปฝังไว้ในป่า ฝังไว้นี่จ๋นกว่าหัวกะโหลกของป้อจะหลุดออกคนเดียว เนี่ย แล้วก็หื้อเอามาไหว้ เอามาสักการะปู๋จาตี้บ้าน เมื่ออ้ายตุ๊กตะอายุ 17 ปี๋ ฝังศพป้อจ๋นเถิงอายุ 17 ปี๋ก็ลากหัวป้อขึ้นดอย หัวกะโหลกป้อนี่หลุดออกมา ก็เอาหัวกะโหลกนั้นมาลากไปตางวันตกเฉียงใต้ ถ้าว่าหัวกะโหลกนี่ติดตั๊ดไหน ก็หื้อฝังอยู่หั้น เมื่อเอาหัวกะโหลกป้อฝังหั้นแล้วก็แป๋งบ่วงแป๋งแฮ้ว เป๋นเครื่องกับดัก ตี้จะเกียมตี้จะดักจับสัตว์ตี้หั้น ถ้าสัตว์ตั๋วใดมาติดบ่วงติดแฮ้วนี่ก็หื้อเอามาเลี้ยงไว้ นี่ ป้อสั่งไว้อย่างอี้ จากนั้นป้อก็เสียชีวิต อ้ายตุ๊กตะนี่ก็ทำต๋ามกำสั่งของป้อทุกอย่าง จ๋นกระทั่งเมื่อมาผ่อศพของป้อแล้ว หัวหลุดแล้ว ก็ทำต๋ามกำสั่ง ทำต๋ามกำสั่งเสีย เนาะ เมื่อเถิงเวลา อ้ายตุ๊กตะนี่ก็ลากหัวป้อไป ลากไป ลากไปก็ไปติดตี้หน้าถ้ำแห่งนึ่ง นะ ก็เอาหัวป้อไว้นี่ แล้วก็แป๋งบ่วง แป๋งบ่วงตี้จะดักจับสัตว์ ต๋ามกำสั่งของป้อว่า ถ้าสัตว์ตั๋วไหนมาติดกับดักนี่ก็ยับไปเลี้ยง หลังจากนั้น 2-3 วัน เมื่ออ้ายตุ๊กตะ มายื้อมาผ่อแฮ้ว มาผ่อเครื่องกับดักนี่ ก็ปรากฏว่า มีสัตว์ประหลาดตั๋วนึ่งมาติดบ่วงติดแฮ้ว ลักษณะตั๋วดำอ้วนเหมือนหมี ขนยาวสีดำ มีสี่หูห้าต๋า ก็เลยฮ้องจื้อสัตว์ตั๋วนี้ว่าแมงสี่หูห้าต๋า อ้ายตุ๊กตะได้หันแมงสี่หูห้าต๋ามาติดบ่วงติดแฮ้ว ก็ไหว้สิ่งศักดิ์สิทธิ์ว่า โอ้ สัตว์ตั๋วนี้ประหลาด ทำหื้อตั๋วเก่าเข้าใจ๋ว่า คงจะเป๋นป้อนะ กลับจาติมาเกิดเป๋นแมงนี้ หลังจากนั้นก็อุ้มแมงนี่ไปเลี้ยงตี้บ้าน ล้อมคอกไว้ บ่หื้อใผหัน เอาข้าวเอาน้ำหื้อมันกิ๋น แต่มันบ่ยอมกิ๋นอะหยังตี้ตุ๊กตะเอาไปหื้อ แล้วก็เขาก็บ่มีเวลาตี้จะมาดูแล บ่มีเวลาหื้อความสนใจ๋แมงสี่หูห้าต๋าเต้าใด ก็เพราะว่าต้องไปเลี้ยงงัวเลี้ยงควาย บางทีบ่ได้เอาข้าวเอาน้ำหื้อตรงต๋ามเวลา บ่กองเข้าหน้าหนาว มันหนาวมันเย็น ตุ๊กตะปิ๊กมา ก็มาดังไฟ ก่อไฟ เนี่ย ดังไฟตี้ใก้ๆ กรงขังแมงสี่หูห้าต๋านี้ ดังไฟจ๋นหลัวเป๋นถ่าน แล้วทีนี้ไม้มันถ้าจะแตกเนาะ หลัวถ่านมันแตก มันกระเด็น ก็มีถ่านก้อนนึ่งสะเด็นออกจากก๋องหลัว ก๋องฟืน ก๋องไฟ เนี่ย มีถ่านก้อนนึ่งกระเด็นออกจากก๋องไฟ มาตี้แมงสี่หูห้าต๋า บ่ได้กิ๋นอะหยังหลายวัน ด้วยความหิว แมงสี่หูห้าต๋านี่ก็เลยกิ๋นถ่านไฟนี่ นะ อ้ายตุ๊กตะก็เกิดความแปลกใจ๋ ตั้งหั้นมาก็เลยดังไฟ เขี่ยถ่านหื้อ เขี่ยถ่านหื้อแมงสี่หูห้าต๋ากิ๋นมาตลอด วันต่อมาแมงสี่หูห้าต๋าก็ถ่ายมูล ถ่ายอุจจาระออกมาเป๋นทองคำ เมื่อกึ๊ดได้อย่างอั้นในแต่ละวันนี่ก็ อ้ายตุ๊กตะก็เลยดังไฟแล้วก็เขี่ยถ่านหื้อ เขี่ยถ่านหื้อแมงสี่หูห้าต๋ากิ๋นบ่ขาด มันก็ถ่ายออกเป๋นทองคำตึงวันตึงวัน อ้ายตุ๊กตะนี่ก็เลยขุดดินฝังทองคำจ๋นเต๋มสวนเต๋มไฮ่ ต่อมามีข่าวก๋านเผยโฉมของนางสีมา นางสีมานี่ซึ่งเป๋นพระธิดาของพญาเจ้าเมืองพันธุมติราช ซึ่งเป๋นพระราชธิดาตี้มีรูปโฉมงดงาม จ๋นบรรดาเจ้าเมืองต่างๆ หลายเมืองก็หมายปอง มาขอเป๋นมเหสี พญาเจ้าเมืองพันธุมติราชก็ตัดสินใจ๋ว่า ถ้าต้องก๋านจะได้นางสีมานี่ไปเป๋นมเหสี หื้อแป๋งรางริน รางรินน้ำฝนนี่นะ แล้วก็เป๋นทองคำตวย หื้อแป๋งจากตี้บ้าน ยาวมาเถิงปราสาทนี้ ในวังนี้ เป๋นเงื่อนไขตี้ใผทำบ่ได้เลย มันยาก เป๋นไปบ่ได้ เอาทองคำมาตี๋เป๋นรางรินน้ำฝนเนี่ย ต่อจากบ้านของคนนั้นเนี่ย หื้อมาเถิงในวังนี่อะ ใผบ่เยียะได้ เป๋นเรื่องตี้ยาก ก็เลยเงียบไป บ่มีใผสามารถตี้จะมาเอานางสีมาไปเป๋นมเหสีได้ อ้ายตุ๊กตะฮู้เรื่องนี้ ก็ไปจ้างช่าง เอาคำตี้ตั๋วเก่าสะสมน่ะ มาตี๋ ตี๋ ตี๋เป๋นรางริน เป๋นรางรินน้ำฝน ต่อจากบ้านตั๋วเองไปจ๋นเถิงปราสาทราชวัง เยียะได้เต๊ะ นะ หลังจากนั้นก็หื้อเจ้าบ้านเนี่ย นะ ในบ้านเนี่ย นะ หันสิ่งตี้น่าประหลาดนะ ญาติโยมตังหลาย คือว่าลางลินทองคำก๋ายปาดต๋ามถนนต๋ามตาง สุดเจ้นหูเจ้นต๋า จากบ้านตั๋วเก่ายาวไป นะ เมื่อพญาเจ้าเมืองฮู้ ก็สั่งหื้อเสนาอามาตย์ติดต๋าม ก็ปบว่า ลางลินน้ำฝนนี่มาจากบ้านของอ้ายตุ๊กตะ พญาเจ้าเมืองก็สั่งก๋านหื้อแป๋งถนนอย่างดี ไปจ๋นเถิงบ้านของอ้ายตุ๊กตะ เมื่อได้ฤกษ์ได้ยามดีแล้ว อ้ายตุ๊กตะก็ได้อภิเษกสมรสกับนางสีมา เนี่ย จัดแต่งองค์หื้อกับอ้ายตุ๊กตะอย่างดี หลังจากตี้อ้ายตุ๊กตะได้อภิเษกสมรสกับนางสีมา มีฐานะเป๋นราชบุตรเขย เป๋นลูกเขยพญาเจ้าเมือง พญาเจ้าเมืองก็ถามว่า แล้วได้คำเอาลูกไหนมา เอาคำลูกไหนมา ตุ๊กตะก็ตอบว่า ได้มาจากแมงสี่หูห้าต๋า พญาเจ้าเมืองก็สั่งหื้อไปขุดทองตี้ในสวนในไฮ่ของตุ๊กตะหมดเลย ขุดเถิง 7 วัน 7 คืนเถิงจะหมด เปื้อเอาทองคำนั้นเข้าคลังหลวง เมื่อถามเถิงแมงสี่หูห้าต๋าแล้ว ก็ขอหื้ออ้ายตุ๊กตะเนี่ย ไปเอาตั๋วแมงนี่มา นะ แต่ว่าแมงสี่หูห้าต๋านี่ มันกั๋วพญาเจ้าเมือง เอามาไว้บ่กี่วันก็หลุดหนีออกไป พญาเจ้าเมืองก็สั่งหื้อเสนาอามาตย์ตวยปิ๊กยับมา ก็หนีไปสองเตื้อสามเตื้อ ก็ยับมาขังใส่กรง วันนึ่งพญาเจ้าเมืองต้องก๋านตี้จะสัมผัสตั๋วของแมงสี่หูห้าต๋า ก็เปิดกรงออก นะ มันก็ได้ทีก่ะ หลุดหนีออกจากกรงแถม พญาเจ้าเมืองก็ล่นตวย ล่นตวย ล่นตวย มาจ๋นเถิงถ้ำนึ่ง มาจ๋นเถิงตี้หน้าถ้ำ พญาเจ้าเมืองก็กึ๊ดว่า แมงสี่หูห้าต๋านี่หนีเข้าไปในถ้ำ ก็เลยตวยไปแถม ถ้ำเนี่ยคือว่าความมืดอะ ความหลงอะ คืออวิชชาน่ะ นะ เฮาเข้าถ้ำนี่มันมืดไป มืดไปแล้ว มันหลงอะ ดำมืดไปตี้ๆ บ่ปบแสงสว่าง เนี่ย พญาเจ้าเมืองก็เลยเข้าไปในถ้ำ เกิดดินถล่ม ปิดปากถ้ำไปอะ พญาเจ้าเมืองก็โดนขังในถ้ำอะ หมู่บรรดาทหารเสนาอามาตย์ก็เซาะหาบ่ปะ พญาเจ้าเมืองโดนขังในถ้ำน่ะ เนาะ แต่ก็โต้ษตั๋วเก่าว่า โอ้ เป๋นเพราะเฮา เพราะความโลภของเฮา เพราะความอยากได้แมงสี่หูห้าต๋า เฮาเถิงโดนขังไว้นี่ เนี่ย ตี้ว่าโดนขังนี่คือว่า ในวัฏสงสารเนี่ย เฮาบ่มีตางหลุดป๊น ตราบใดตี้เฮายังมีความโลภ ตราบใดตี้เฮายังมีกิเลส เฮาก็ยังต้องโดนขังในวัฏสงสาร ในกามภพนี่ เนี่ย ศรัทธาญาติโยม เนี่ย พญาเจ้าเมืองก็พิจารณาจาอี้ ก็เลยโดนขังไว้ในถ้ำ เนี่ย แล้วกึ๊ดว่าตั๋วเก่าน่าจะต๋ายในถ้ำเนี่ย เนี่ย ทีนี้ก็เตียวสำรวจในถ้ำ เตียวไปเตียวมา ปะใส่ฮอยแตก เป๋นฮูน้อยๆ มีแสง มีแสงลอดออกมา ปอมอก ปอมอกเอาแก่นต๋าแงงเข้าไปผ่อตังนอกได้นี่ ทีนี้พญาเจ้าเมืองก็เอิ้นฮ้องเสนาอามาตย์ว่า อยู่ในนี้ นะ เฮาอยู่ในนี้ แล้วก็หื้อหมู่ทหารตังหลาย ไปตวยเอามเหสีมาเลย เอามเหสี มเหสีตึงเจ็ดเนี่ยมา แล้วก็พญาเจ้าเมืองก็ สั่งหื้อมเหสีตึงเจ็ดคนเนี่ยสละความอาย ขอโต้ษเน่อ อาจจะเป๋นเรื่องราวตี้มันบ่เหมาะบ่เปิงเท่าใดนะ เนาะ หื้อสละความอายคือแก้ผ้าหมดว่ะ ขอหื้อหันร่างก๋ายของมเหสีครั้งสุดท้ายก่อนสวรรคตว่ะ โอ้ นั่น ญาติโยม มันเป๋นอย่างอี้ ฮะ ไปติ๊กๆ ต๋ำนานนี่เนาะ ญาติโยมยังมีต่อแหมหน้อย ก็เดี๋ยวจะจบละ ทีนี้ก็สั่งหื้อมเหสีตึงเจ็ดคนนี่ แก้เสื้อผ้าหมด แล้วมายืนเรียงกั๋นหั้น พญาเจ้าเมืองก็ว่า ไหนๆ ก็จะต๋ายอะ ขอได้หัน ขอได้หันรูปร่างของมเหสีตึงเจ็ด เป๋นครั้งสุดท้ายนะ ก่อนจะสวรรคต มเหสีของพญาเจ้าเมืองพันธุมาติราชก็เกี่ยงกั๋นแหละ เกี่ยงกั๋นด้วยความอายเนาะ เกี่ยงกั๋นไปเกี่ยงกั๋นมา เออ ตึมไป จะหื้อมาแก้ผ้ายืนหั้นตึมไปอะ เกี่ยงกั๋นไปเกี่ยงกั๋นมา บ่กล้าตี้จะแก้เสื้อผ้า ทีนี้ก็มีมเหสีคนตี้เจ็ด อู้เถิงก็เป๋นเมียน้อยนะ ก็ตัดสินใจ๋สละความอาย แก้เสื้อผ้าหมดเลย ทีนี้ก็ อู้ ศรัทธาญาติโยม บ่ากองไปยืนตี้ปากถ้ำ ก็เกิดสิ่งมหัศจรรย์ มีเสียงหัวเราะออกจากถ้ำ ก็ทำหื้อประตู๋ถ้ำนั้นเปิดว่ะ เฮ้อ พญาเจ้าเมืองก็ออกจากถ้ำมาได้ ก็สวมกอดมเหสีคนตี้เจ็ด แล้วก็ว่า ต๋อนนี้ตั๋วปี้จะฮักเจ้า จะฮักเมียน้อยมากกว่าเมียหลวง นี่ ญาติโยมตี้อู้ตะวาเนี่ย เฮ้อ โดยเหตุเนี่ย ทำหื้อป้อจายเนี่ย หลงฮักเมียน้อยมากกว่าเมียหลวง มันเป๋นเรื่องของก๋านผิดศีลผิดธรรมเน่อ มันบ่ดี อันนี้เปิ้นเถิงแป๋งศีลห้าขึ้นมา อันนี้ผิดหลักศีลข้อตี้สามเลยเนี่ย นะ ญาติโยม เมื่อตึงหมดปิ๊กในเมืองแล้ว ก็มีความสงบเหมือนทุกครั้งตี้ผ่านมา จ๋นกระทั่งพญาเจ้าเมืองพันธุมาติราชสละราชสมบัติ หื้อกับอ้ายตุกตะ ซึ่งเป๋นราชบุตรเขยได้สืบราชวงศ์ แล้วก็เปลี่ยนจื้อทำไมว่าเป๋นพญาธรรมิกราช แล้วก็มีก๋านจัดงานเฉลิมฉลอง 7 วัน 7 คืน มีพระสงฆ์เข้ามาเผยแผ่พุทธศาสนา ก็ได้นำเอาพระบรมสารีริกธาตุ นิ้วก้อยข้างซ้ายของพุทธเจ้ามาถวาย หื้อกับพญาธรรมิกราช ในฐานะตี้เป๋นพญาเจ้าเมือง พญาเจ้าเมืองก็เลยโปรดหื้อสร้างวัดวาอารามต่างๆ เพิ่มขึ้น แล้วก็ได้สร้างวัดดอยเขาควายแก้ว ซึ่งเป๋นตี้ประดิษฐานพระบรมสารีริกธาตุ นิ้วก้อยข้างซ้ายของพุทธเจ้า บรรจุไว้ในเจดีย์ของวัดดอยเขาแก้ว นี่ สร้างไว้ตี้หั้น ตัดตี้หั้นก็จะมีถ้ำ แล้วก็เปิ้นก็แป๋งแมงสี่หูห้าต๋า ตี้มันติดบ่วงติดแฮ้วไว้ตี้หั้นตวย นี่เป๋นพระธาตุเขา พระธาตุดอยเขาควายแก้ว อยู่จังหวัดเจียงฮายปู๊น เนี่ย จบ นี่ จบต๋ำนาน เนี่ย ต๋ำนานน่ะ ต๋ำนานจ๋นละเอียดจ๋นแหลกไปเลยอะ เนี่ย ญาติโยมเนาะ แมงสี่หูห้าต๋า จบไป เออ ผ่อเวลาแล้วก็ วันนี้ว่าจะเอารายจื้อมาอ่านมาอู้เนาะ มีนักปอสมควรก็ขออนุญาตเหียกำเน่อ เนาะ เป๋นเกิ่งเดือนแล้วก็นะ บ่ได้อ่าน เนาะ ตั้งแต่ไปไหนล่ะ โอ้ ตั้งแต่อันงานอะหยังนี่ ญาติโยมตังหลาย โอ้ หลายงานแล้ว บ่ได้มาอ่านนะ ญาติโยม ตั้งแต่ปะจั๋นมาแล้วกะ วันตี้ 9 มาแล้วโด ก็ตะวานี่ก็ไปลำปาง ไปแจ้ห่ม ไปแจ้ห่ม งานตี้วัดบ้านกิ่ว ดอนชัยบ้านกิ่วแจ้ห่ม คนก็ไปหลาย ปี้น้องลำปางไปนักไปหลาย โอ้ คนเฒ่าคนแก่เปิ้นฟัง หมู่ตี้ไปนั่งอู้กั๋นในวิหารตะวา เมื่อเจ๊านี่ก็ถ้าจะฟังกั๋นเกือบกู้คนนะกะ เพราะว่าสนทนาตะวานั่งอู้ โอ้ ฟังอยู่เน่อ วันพูกนี่จะรอฟังเรื่องต๋ำนานแมงสี่หูห้าต๋าเน่อ ก็ได้อู้ได้เล่าไปละ วันพูกบ่มี รายก๋านวันพูกเป๋นพระครูชลทานพิทักษ์ แล้วก็ท่านพระอาจ๋ารย์ไมตรี ขเวชโก แล้วก็ต่ออาตมานี่ 6 โมง ก็จะเป๋นตุ๊ลุงดอย หลวงปู่พระครูปฏิภาณธรรมทิน เป๋นประจ๋ำทุกวันพฤหัสบดีนะ แต่ว่าเมื่อแลงก็บ่ได้เข้ารายก๋านสักกำ เพราะว่าไฟฟ้าตี้ปากตางเจริญดับวันค่ำ ดับตั้งแต่ 9 โมงมาออกปอ 5 โมงแลง ไฟฟ้าดับตะวานี่ตี้ปากตางเจริญ บ่ได้จัดรายก๋าน เอารายก๋านบ้านลุงหนานออก ตะวานี่นะ ตะวานี่ทุกรายก๋านภาคกลางวันนี่ แล้วแต่คืนก็ขออภัยผิดพลาดไปหน้อย ญาติโยมเนาะ ผิดพลาดไปหน้อยแต่คืนนี้ ว่าจะลิงก์สัญญาณพระธาตุศรีจอมตองก็เอาของ มจร ลำปาง มจร ลำปาง เอาออกยาวไปเลย สื่อสารกั๋นผิดไปหน้อย ขออภัย เอาละ ญาติโยมตังหลาย ก็อนุโมทนาเน่อ ยายฟอง วงศา แม่บัวเย็น บ้านศรีหมวดเก๊า ลำปาง 100 บาท นายพงษ์ศักดิ์ นางคำสุข แสนปินตา ศรีหมวดเก๊า ลำปาง 100 บาท ก็ถ้ามีโอกาสไปตี้หั้นตี้นี่ ไปตี้ไหน ก็ไปปบปะญาติโยม ก็มีโอกาสเปิ้นก็จะร่วมบุญมา ก็ปัจจัยตังหลายตึงหมดตึงมวลก็เอาเป๋นก้าน้ำก้าไฟไปเนาะ ก้าอินเทอร์เน็ตอะหยังไป ป้อศรีบุตร แม่ศรีกุล ตันธุระ บ้านหนองล่อง บ้านเป้า ลำปาง ก็อนุโมทนา แม่บุญมี ทาชมพู ศรีหมวดเก๊า นะ อันนี้เขียนบ่ครบสักกำเนาะ แม่ศรีเพลิน แม่ศรีเพลิน อินหลัง อินหยังพู้นเน่อ อินเหล้ากะ นางสมจิต แก้วศรี บ้านหยังก็บ่ได้เขียนเนาะ ป้อบุญเหลิม แม่บัวรวย แลงจริง บ้านป่าคา ห้องเคาะ วังเหนือ จ๋ำนวน 200 บาท อี้เปิ้นเขียนครบอยู่ ก็อนุโมทนา แต่ว่านี่แม่บัวรวยเปิ้นก็นำตางมาตวย ขาไปนี่ไปตางห้างฉัตร ขาปิ๊กนี่ปิ๊กตางวังเหนือ แต่ว่านี่ แม่แก้วปากหวาน บ้านต้นเผิ้ง ห้องเคาะ วังเหนือ 100 บาท แม่ดี ป่าคา วังเหนือ 100 บาท แม่บุญมา โตนะโพ บ้านต้นเผิ้ง วังเหนือ 100 บาท แม่มณี สมบูรณ์ บ้านห้วยฮี นี่ตานฝากตุ๊ลุงยอง แม่มณี สมบูรณ์ตวย อนุโมทนา แม่มณี สมบูรณ์ อยู่บ้านห้วยฮี ป้อวันคำ ป้อวรรณคำ แม่สุพิน เทียมทัง อยู่บ้านไฮ่ดงเหนือ หมู่ 16 น้ำดิบ ป่าซางตะคืนเนาะ อันนี้ตะคืนตี้อันไปป่าฝาง ไปใหม่ป่าฝาง งานบำเพ็ญกุศลศพหลวงพ่อมงคล สุมังคโล อดีตหัวหน้าที่พักสงฆ์ อดีตเจ้าวาดวัดป่าฝางนะ เปิ้นจะประชุมเพลิงวันนี้ ตี้วัดป่าฝาง แม่นิด กาวลี บ้านไฮ่ดงเหนือ อนุโมทนา ก้าน้ำก้าไฟ 100 บาท แม่ไพศรี มโนบาง บ้านไฮ่ดงเหนือ แม่บัวเงา ศรีสุภา ไฮ่ดงเหนือ โยมวิมล ทัศนี กันทเดช บ้านไฮ่ดง ก็ทำบุญมาเป๋นก้าน้ำก้าไฟ อนุโมทนา แม่ศรีทอง โตประเสริฐ บ่ได้เขียนอยู่บ้านหยัง ป้ออินถา แม่สุคำ แก้วฟู บ้านหม้อ ห้วยทราย สันก๋ำแปง อันนี้ตั้งแต่งานเหล่ามณฑาทิพย์แล้วเนี่ยนะ 100 บาท ป้อบุญตัน แม่แสงล่า ป่าไร่ เจดีย์สามยอด อินเทอร์เน็ต 200 บาท ป้อสุทัศน์ แม่แก้วมา ปวงคำ ต้นแหนน้อย 100 บาท แม่อำพร แสนอ้าย บ้านต้นแหนหลวง 100 บาท แม่เหรียญทอง ไหมเขียว เต่าไห แม่วาง 50 บาท ป้อบุญชม แม่ลำดวน บ้านเต่าไห 100 บาท แม่รจนา คัมภีรภัย บ้านต้นแหน 100 บาท นางพัฒนันท์ วิจิตรไพศาล ร่วมทำบุญมา 1,000 บาท แม่กองคำ ทองคำ แม่น้อง บ้านสันสลี อินเทอร์เน็ต 200 บาท แล้วก็คณะศรัทธาวัดประตู๋ต้นผึ้ง อันนี้รวมกั๋นมา รวมกั๋นมานักมาหลายอยู่ คณะศรัทธาวัดประตู๋ต้นผึ้ง เมืองลำปางปู้นนะ วันตี้เหล่ามณฑานี่เปิ้นมาหลาย นางนิ่มนวล ยอดเรือน ฟังจาก 104 ร่วมทำบุญมา 1,000 บาท แม่ปราณี ยอดเรือนแถมเนาะ เปิ้นฝากไปน้ำบ่อซาววา แถม 1,000 บาท แม่ปราณี ยอดเรือน แม่ศรีธร เปรมจิต หนองบัว ชัยปราการ นางสวรักษ์ อภิวงศ์ บ้านแม่ตะลบ ชัยปราการ ร่วมทำบุญมา 500 บาท แม่เสา บ้านนันตาราม นันตารามฝาง 100 บาท แม่เสาแก้ว ร่วมฝากตุ๊ลุงยองแถมนะ เมืองฝางปู้น อันนี้ตั้งแต่ไปเมืองฝางเขาแล้วละโด เอามาอ่านเนี่ย แล้วก็มีเกสร มาน้อย บวกก้าง สันก๋ำแปง นายฉัน นางอรชพร นามชัยยา บวกก้าง 1 สันก๋ำแปง แม่เพ็ญจันทร์ สุนทรประเสริฐ กิ่วแลหลวง สันป่าตอง 200 บาท แม่บุญสืบ โปธายะ บ้านกิ่วแลน้อย 100 บาท นายวัฒนา นางทองพิมพ์ ชัยวรรณ กิ่วแลหลวง ป้อประมวล แม่คำน้อย สุใจคำ กิ่วแลหลวง ป้อวัน แม่บุญหลง ชัยวรรณ กิ่วแลหลวง ป้อเมือง แม่พร บ้านบวกก้าง นายวิชาญ นางพวงทอง มหาวงศ์ บวกก้าง สันก๋ำแปง 100 บาท เออ อี้กะ เขียนมาครบดี บางท่านเปิ้นก็เขียนมาบ่ครบเนาะ อาตมาก็อ่านต๋ามนั้น นายฉัน นางอรชพร นามชัยยา บวกก้าง 1 100 บาท แม่ฟองดาว แม่นวลฝาง ร่วมกั๋นมา แม่ฟองจันทร์นี่ 500 แม่นวล 100 ขออนุโมทนา แม่สมนา คำตุ้ย บ้านปากตางเจริญ ก้าน้ำก้าไฟ 100 บาท นางสุข วงศ์กันทะ ทำบุญเหล่ามณฑา 100 บาท แม่คำมูล สุกันธา บ้านป่าจั่น 100 บาท นางสุข วงศ์กันทะ บ้านป่าจั่น 100 บาท แม่อุ๊ยเอ้ย เวชกิจ นี่ป่าจั่นเนาะ 200 บาท ป้อบุญ แม่ปวน อภิรมย์ ป้อบุญ แม่ปวน อภิรมย์ ป่าจั่น 100 บาท นายบุญสวย นางอำพร จักรแก้ว ร่วมทำบุญเหล่ามณฑา 100 บาท นางบัวคำ สุนทรชื่น นางทัศนา สุนทรชื่น บ้านป่าจั่น คนละ 100 บาท รวมเป๋น 200 บาท แม่อุ๊ยเอ้ย สุกันธา ร่วมทำบุญมา 200 บาท บ้านป่าจั่น นางกมลรัตน์ เสาจักร นางสาวกิตติพร เสาจักร นางสาวกิตติมากร เสาจักร ร่วมทำบุญมา เต้าใดบ่ได้เขียน ป้อทา แม่เพ็ญ วงศ์ชมพู ร่วมทำบุญมาแถมจ๋ำนวน 100 บาท ป้อสุรชัย แม่จีรพันธ์ โมป้อ บ้านหนองบัว 100 บาท ป้อสมัย แม่พิมพา ไหมเขียว 100 บาท ป้อวิชาญ แม่พวงทอง มหาวงศ์ อยู่บวกก้าง บ วกก๊างสันก๋ำแปง ทำบุญอายุ 68 ปี๋ เนี่ย แล้วก็ 70 ปี๋ ป้อวิชาญแม่พวงทอง ทำบุญ ขออนุโมทนาตานไว้ไปหน้า ป้อหนานจั๋นแม่ซุ่ม อนุวงศ์เนาะ นี่ทำบุญตานไว้ไปหน้า จ๋ำนวน 500 บาท ป้อหนานจั๋น ปี้น้องบวกก๊าง ไปแม่แจ่ม ไปแม่นาจรก็ไป ไปแม่บัวหลั่น จำปาอิ่ม นำไป แม่เรนู ชัยวงศ์ ร้องดอนใจ สารภี แล้วก็แม่บัวพัด กองศรี อันนี้อยู่สันข้าวแคบก๋าง 100 บาท วันนั้นก็มีปอยหลวง แปลว่าปี้น้องตังสันข้าวแคบนี่ก็ เปิ้นก็มานั่งอู้อยู่ เปิ้นนั่งอู้ตี้ไหนฮะ นึกภาพก่อน เออ เปิ้นมาแอ่วหาตี้ปากตางเจริญ เปิ้นก็ว่าอันสันข้าวแคบนี่ สันก๋ำแปงนี่ ปี้น้องตังป่าจั่นเปิ้นก็มีหลายลอ วันปอยหลวงเขาก็มาลู เปิ้นมาอู้อยู่นะ มาแอ่วหาวัดนี่ แม่ศรีมร ใจหาวัน อยู่ห้วยทราย สันก๋ำแปง บ้านล้านตอง 100 บาท แม่ดวงมาลัย ปัญโญ บ้านห้วยทราย สันก๋ำแปง สันข้าวแคบก๋าง แล้วก็แม่ราวัณ ศิริแก้ว ต้นแหนหลวง 100 บาท อนุโมทนา ต่อไปก็เอาปอนอะเนาะ เหลือเวลาแถมหน้อย เอาปอน แล้วก็ประชาสัมพันธ์ข่าวสารงานบุญเหียก็คงจะปอดีกับเวลา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาละ ประกาศข่าวสารงานบุญก่อนเนาะ ขอเจิญจวนฮ่วมทำบุญฮ่วมงานพระราชทานเพลิงศพ หลวงปู่พระครูสุนทรพรหมคุณ อดีตตี้ปรึกษาเจ้าคณะอำเภอจอมตอง อดีตเจ้าอาวาสวัดน้ำตกแม่ก๋าง ระหว่างวันตี้ 23 มีนาคม จ๋นเถิงวันตี้ 26 มีนาคมเน่อ ญาติโยม เริ่มวันตี้ 23 นี่นะ 23 มีนาคม 2566 อันนี้เปิ้นก็จะตานปราสาท ตานปราสาท ตานเมรุ แล้วก็อาราธนาสรีระร่างของหลวงปู่พระครูสุนทรพรหมคุณขึ้นนอนปราสาท ตี้เมรุชั่วคราว เมรุชั่วคราวลานวัดน้ำตกแม่ก๋าง วันตี้ 23 ตั้งหั้นไปก็มีก๋านสวดก๋านเตสน์ทุกคืนเลยนะ แล้วก็วันตี้ 26 มีนาคมนี่ก็พระสงฆ์ 90 รูป จะมาร่วมเป๋นสงฆ์ประกอบพิธีงานพระราชทานเพลิงศพ ก็เจิญจวนเน่อ ญาติโยมตังหลาย ตี้วัดน้ำตกแม่ก๋าง 23 เถิง 26 มีนาคม ใผจะร่วมทำบุญเป๋นเจ้าภาพสังฆทาน ก๋านเตสน์สวดอภิธรรมก็ดี ก็ติดต่อได้ตี้วัดน้ำตกแม่ก๋าง พระครูพิจิตรสรการ รักษาการเจ้าอาวาส แล้วก็ท่านพระปลัดชัยรัตน์ ผู้ช่วยเจ้าอาวาสวัดน้ำตกแม่ก๋าง ก็เจิญจวนเน่อ ปี้น้องศรัทธาญาติโยม ก็งานเดือนหน้านี่ก็วันตี้ 9 วันอาทิตย์ตี้ 9 เมษายน ก็เจิญจวนเน่อ ญาติโยมมาร่วมสืบจะต๋า แล้วก็งานสะเกล้าดำหัวครูบาอาจ๋ารย์สังฆะขึ้นสีขาวเฮานี่ วันตี้ 9 เมษายน ตี้วัดเหล่ามณฑาทิพย์นะ ก็ขอเจิญจวนญาติโยมมาร่วมกั๋น ส่วนรายละเอียดใผจะฮับเป๋นเจ้าภาพอย่างใดนั้นก็วันตี้ 20 ก่อน อาตมาก้อยมาหื้อรายละเอียดตี้เฮาจะดำหัว ก็ถ้าเลยวันตี้ 20 ก็เหลือเวลาบ่กี่วันน่ะเนาะ เดือนนี้มี 31 วัน ก็มีเวลาประมาณ 3 อาทิตย์ วันตี้ 9 เมษายนเน่อ เจิญจวนญาติโยมตังหลาย ตึงหมดตึงหมู่นี่นะ ปี๋ไหนก็มาดำหัวครูบาอาจ๋ารย์เตื้อ กู้ปี๋นี่เฮาเอาป๋ายปี๋มันยุ่งเนาะ ศรัทธาก็ยุ่ง กู้ปี๋นี่นะ เอาหลังปี๋ใหม่นี่ยุ่งโท้ ครูบาอาจ๋ารย์ก็ติดงานวะ บ่สะดวกวะ เติกหั้นเติกนี่อี้นะ ปี๋นี้ก็เลยเอาปฐมฤกษ์เลย ต่างได้มาปบปะอู้จ๋าสนทนากั๋น ก็เจิญจวนตวย วันตี้ 9 เมษายน ก็อยู่ในห้วงเดือนเมษาเนี่ยนะ อ้าว ตี้จริงเฮาก็มาทำบุญกั๋นได้ตลอดทุกวันอยู่แล้ว แต่ว่าตี้อันเป๋นกรณีพิเศษพิเศษตี้เฮาจะมาร่วมกั๋นเนี่ย ก็เฮาก็จัดกิจกรรมเหียกำนะ แล้วก็วันตี้ 7 เมษานี่ ตางคณะสงฆ์หนเหนือ 18 จังหวัดอะ ภาคเหนือนี่ เปิ้นจะมาฮับพัด ครูบาอาจ๋ารย์ตี้ได้ฮับก๋านตั้งพัดเลื่อนต๋ำแหน่งคณะสงฆ์ตี้วัดพระธาตุศรีจอมตอง ระหว่างวันตี้ 6 ตี้ 7 นี่ เป๋นไปได้ก็เลี่ยงเส้นตางเน่อญาติโยม มันจะไปยุ่งจราจรปู้นนะ ระหว่างเส้นตางวัดพระธาตุศรีจอมตองเนี่ย เป๋นไปได้มีธุระหยัง แต่ว่าเฮาก็บ่ไปตางนั้น แต่ถ้าเฮาไปร่วมงานนี่ก็ไป ใผจะไปเลี้ยงโฮงทาน คนเป๋นไท้เป๋นหมื่นนะ คนเป๋นหมื่นคนก็ ก้าพระสงฆ์ก็ 500 กว่ารูปแล้ว ตี้เปิ้นจะฮับนะ ภาคเหนือเฮาเนี่ยนะ เอาละเนาะ ผ่อเวลาแล้วก็ปอสมควรแก่เวลา หลวงปู่ตุ๊ลุง พระครูปฏิภาณธรรมทินก็พร้อมแล้ว เมื่อผัดตี้แล้วนี่ หลวงปู่เปิ้นติดธุระ บ่พร้อม วันนี้พร้อมแล้ว เจิญญาติโยมติดต๋ามฮับฟัง ตั้งแต่เวลานี้เป๋นต้นไป อาตมานำรายก๋านจากลาญาติโยมไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง